그런 일이 있었구나. 할머니도 알고 계시니? 아니요. 미리 말했다면 아마 말리셨을 거예요. 그래서 못했어요. 괜찮니? 네. 아빠하고 수연 씨요. 많이 닮았어요. 수연 씨도 괜찮냐고 물었거든요. 이제 알 것 같아요. 사랑받는 기분이요. 아빠가 절 얼마나 사랑했는지도 이젠 알아요. 미안하다. 아빠가 왜요? 다 내 잘못인데 예전에 내가 했던 말 때문이라면 잊어주세요. 그때 다 아빠 탓이라고 했던 것 진심 아니에요. 괜한 화뿌리였고 못된 투정이었어요. 빛나야. 아빠가 한번 안아주고 싶은데 안아봐도 될까? 연기 내줘서 고맙다. 누가 뭐래도 넌 여전히 가장 소중하고 자랑스러운 내 딸이야. 사랑한다. 저도요. 사랑해요. 아빠. 사랑해요. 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 사랑해요.